พี่น้อง สบายดีเมื่อสุขุสุคน สบายดีคุณตาคุณยาย ประตูประตู สบายดีเด้อ สบายดียามแลงๆ พี่น้อง กำลังสิไปฮับลิงลิงอยู่ในเมือง ไปฮับอยู่โฮงเฮียน เพิ่นกำลังสิเลิกโฮงเฮียน เพื่อไปฮอดกับพอดีเลิก โอ้ย ทางก็ได้ ขลุกขลุย ขลุกขลุยอยู่เพื่อสิเข้าฮอดในเมือง โอ้ย มีรถมา แดดแจ๊ดว่าซั่น มื้อเช้านี้คือเป็นสีครึ้มๆ บัดนี้ว่าแดดแจ๊ด แดดแจ๊ด ฝนก็ตกมื้อเว้นมื้อพี่น้องเอ้ย พอทางสิแห้งเนี่ยฝนตกลงมาแล้ว บิลิงก็ค่อยไป เพราะว่ามันเป็นคุ้ม ทางก็บ่ค่อยจะดีปานใดดอก เป็นคุ้ม แต่ก็ไคกว่าฝนตกอยู่ อันฝนตกพัดลื่น จืด ว่าแต่ฝนเซาตก ทางก็ไงกุ้มกลุ้ม แถมเป็นคลื่นพร้อม เป็นคลื่นเป็นคลุ่ม ไปฮับแต่ละเทื่อบัดมีแต่หิวข้าว ลิงลิงว่าเลิกโฮงเฮียนแล้วหิวข้าว สงสัยเล่นเมื่อย เล่นเมื่อยแล้วอยากข้าว ซ้อมไปฮับมื้อนี้เพิ่นสิหิวข้าวอยู่ ฝนสิตกพี่น้อง ขี้เมฆเนี่ย อื้อคืออยู่ ทางก็สิดีๆ สิตกมาอีกแล้ว มาฮับลิงลิงแล้ว สบายดีป้าลุงคุณตาคุณยาย พ่อตู้แม่ตู้ ได้หมากหยังมื้อนี้มาแม่ นี่ หมากหยัง โอ้ย หมากฮก หมากฮก ได้หมากฮกบ่ ตัวนี้เอาไว้กวาดเมื่อวาน โอ้ ไว้กวาดเมื่อวาน เอาแม่ แม่ ตัวนี้เอาเขียนเอง แล้วครูก็เขียนช่องอันนั้น ได้ปึ้งใหม่บ่ เบิ่งดู เบิ่งดู มาให้ป้าลุงเบิ่งดูปึ้งนะ เด้อ ได้ซื้อปึ้งใหม่ ซื้อปึ้งอยู่โฮงเฮียน ปึ้ง เฮ็ดดีๆ มันสิขาด อันนี้บ่ อันนี้บ่ปึ้งสีม่วงให้ซื้อนะ แม่ คุณครูบอก อ๋อ คุณครูน้อยบอก ครูน้อยบอก ครูชื่อน้อยบ่ ฮะ สาวครูชื่อน้อยบ่ ครูน้อย ปึ้งสีม่วงให้ซื้อปึ้ง คือได้สามหัว มีปึ้งหยังแหน่ ปึ้งอันหนึ่งบ่ มีปึ้งเฮียนเพิ่มมาหนึ่ง แล้วก็ปึ้งเฮียน แม่ อันลิงลิง ลิงลิงคิดแนวใดจั่งว่าอยากเฮียนเพิ่มบาดนี้ แต่กี้เข้าเดือนนั้นอาทิตย์แรกๆ แม่ถามว่าเฮียนเพิ่มบ่ บ่ ย้านอดข้าวบ่ได้ หิวข้าว หิวข้าว เพราะว่าได้ถือข้าวไปกินตอนเช้า ตอนเพลกินนำเพิ่น แล้วตอนแลงก็หิว เงินก็ซื้อหมด บัดนี้เห็นหมู่เฮียน เพราะว่าอยากเฮียนเพิ่มบัดนี้ เฮียนเพิ่มอีกร้อยสิบ่หิวข้าวบ่ลูก บ่หิว บ่หิว จ่งไปนำ จ่งไว้นำ ถือไปตอนเช้าเลยจ่งไว้นำบ่ แม่ เงินอย่าเพิ่มซื้อตอนสิมา ถ้าซื้อตอนสิเมือ เงินนะไว้ซื้อตอนสิเมือจั่งบ่หิว ไปซื้อเมื่อตอนเช้าก็หิวแล้วตอนแลงเนาะ อดเอาคันอยากเฮียนเพิ่มเด้อ แม่ คนเก่ง ดีใจบ่สิได้เฮียนเพิ่ม ดีใจ เฮียนหยัง เพิ่นพาเฮียนหยัง เฮียนเพิ่มนะ เฮียน เพิ่นสอนหยัง สิสอนแบบเพิ่นคนเดียวหรอก เพิ่นสิสอนแบบใด สอนแบบ A B C D บ่ แม่บ่จัก แล้วต้องสอนต้องไปหาเลขตัวดี หาซื้อ เพิ่นสิพานับเลขบ่จัก แม่ อัน พอดีแหละแม่ก็สิได้มาเอาสีค่ำๆ แน่ เพิ่นถามอัน สีค่ำๆ 6 โมงก็ยังฮับ มันยังทันอยู่ 6 โมงจั่งเลิก ถ้าบ่ได้เฮียนเพิ่มก็ประมาณบ่าย 3 บ่าย 3 โมงครึ่งก็เลิกแล้วพี่น้องเอ้ย บัดนี้คันเพิ่นเฮียนเพิ่มก็ 6 โมงพู้นแหละ หมดเวลาฮับ โอ้ย สั่งคนดีใจเด้ สั่งคนดีใจสิได้เฮียนนี่เด้ เป็นแต่หวัด อยู่ห้องแอร์แล้วเป็นหวัด 6 โมงแบบนี้ โดย นี่ หกเด้ เลขหกตัวนี้ครูให้หั่นเด้ อ๋อ แม่ 6 โมงแบบนั้นบ่ แนวฝนก็สิตกห่าแล้วนี่ ตอนแม่ลิงไปฝนบ่ตกพี่น้อง บัดขากลับมาว่าน้ำไหลทางอยู่ สงสัยจะตกอะ ตกบ่แฮง ตกพอดีทางเปื้อนชุ่มๆ โอ้ย ขุม ตกพอดี จึจะ เนาะลิงลิง พอดีจึจะ แม่บักส่องบ่ตก ส่องบ่ตก ที่บ้านเฮาตก ที่บ้านแม่ตกอยู่ ถ้าแม่ไปบ้านตก ลิงเฮียนเพิ่ม อันนี้กลับเมือสิบ่สลบเลยบ่ น้ำก็สิบ่ได้อาบบ่จัก กลับเมือนอนเลย อันนี้กลับเมือนอนเลย เมื่อยแฮง อ๋อ สินอนแต่ อาบน้ำก่อน เออ อาบน้ำก่อน นอนแต่เว็น อาบน้ำแต่เว็น งดโทรศัพท์แล้ว บ่ได้เล่นโทรศัพท์แล้วบาดนี้ เนาะ บ่ได้เล่นโทรศัพท์แล้วบาดนี้ งดแล้ว คันอยากได้หนังสือ แม่นบ่ ต้องเรียนหนังสือมาก ถึงจะมีสมอง โอ้ย คือแท้เด้ หาวแท้เด้ ปีทำอิดหาวแท้เด้ โอ้ย เครียด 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 มีคนเครียดเลย พ่อน้อยก็เพิ่งเอาอีก อันนี้นี่ ให้น้องแกะ ให้น้องกิน แม่มันคืออันใหญ่แท้ อันใหญ่แกะให้น้องกิน มันนุ่มๆ เลยนะ โอ้ย เครียด เขาบ่ให้ไปนำ อยากขี่รถ เออ ลิงกะ เออ ปันน้องนำ เว้าจนบ่ออก ยังกินขนมเนาะ ลิงลิงก็ได้ กินแน่ กินแน่ อีแม่กินได้มะ อีแม่กินได้มะ ยังอยากให้ อีแม่กินได้มะ อีแม่กินได้มะ มา มา แม่มาบ่ไปนำถีบนั่นลง อีแม่กินได้มะ ให้ชิมหน่อย เป็นอะไร แม่ก็คือห่อใหญ่แท้ ห่อเกือบต้วนเลย ห่อ 5 บาท ลิง ดีใจที่ได้เฮียนเพิ่ม เด้อ ทูเด้อ ได้โชคดีเกินวะ สวัสดีเด้อเนาะ บัดนี้คุณตาคุณยาย พ่อตู้แม่ตู้ ป้าลุง ป้าลุงจ้ะ สวัสดีเลย ลิงเห็นสวัสดีป้าลุง สิได้เอาไปนำแล้วบัดนี้ เพราะว่าลิงลิงน่ะสิเลิกค่ำ เลิกโรงเรียนค่ำ ได้ยังหมาก หมากยังมามื้อนี้ ได้มาหยัง มาเบิ่ง ไปโรงเรียนพอทิดได้ยินว่า 6 บวก 6 เป็น 12 ฮะ แม่ใหญ่ว่าเสียง ฮะ ให้ว่าไปได้จักทิดนี่ บ่ ได้ไวเนาะ และ หากะไปโรงเรียนได้ 8 มื้อ ได้บางชุดว่าได้ไวว่ะ หากะไปโรงเรียนได้ 8 มื้อ บิลค่าอันนั้นมาอีกล่ะ บ่ทันได้พอเดือนครับ ใช้มา 8 มื้อบ่ ลืมจักมื้อ หือ เอาปึ้งออก ปึ้งเจ้านะ เก็บออกบัดนี้ เพิ่นให้ซื้อปึ้งเพิ่นเฮียน เขียน ได้หมากหก มัน เก็บออก แต่เจ้าได้บักเจ็ด ตัวนี้นะ ตัวนี้ ตัวนี้เอาเขียนเอง อันนี้เอาไปนำได้ นี่ปึ้งภาษาจีน กอไก่ขอไข่นี่ แม่ ปึ้งเขียน เพิ่นให้ซื้อนำเพิ่น แม่ แม่ เขาเขียนเองแม่ ปึ้งประมาณ 200 หน้า เพิ่นมาเฮ็ดกาเพิ่นเด้นี่ ครูบอกให้เขียน ครูบ่ เออ เพิ่นซื้อมาขายให้นักเรียน เพิ่นให้ซื้อนำเพิ่น แม่ ตัวนี้คุณครู หัวละ 20 บาท ปึ้งไปนำ ปึ้ง 200 หน้า ปึ้งคือกันนี่แหละ หัก 200 หน้า แต่ว่าเพิ่นให้ซื้อนำเพิ่น โอ้ย อ่ะ อยากได้ อยากได้นำเขา ย่างเด้อ ก็ยังไปโรงเรียนนั่น ลุกแล่นย่างแล้วไปโรงเรียนนำเอื้อย สิไปส่งพร้อมกันนี่ จั่งเมื่อยเทื่อเดียว ปีหน้าละไปโลด 3 ปี เข้าโรงเรียนโลด น่ะ น่ะ ของบานเด้อ น่ะ เปิดนะฮะ เอาเรียนของบานเด้อ สาม 3 ปีไปเข้าอนุบาลโลด มีบุญ คือของห้องสองวะ ของลูน่าของ ไปเข้าอนุบาลโลด มีบุญ แม่ แม่ ให้น้องเข้าห้องสองอนุบาลเด้อ กับดีดี ดีดีเข้าห้องสองอนุบาล เข้านำกันแหละ เอ้า นี่ตัวนี้ จั่งเมื่อยเทื่อเดียว รับส่งเทื่อเดียว แม่ อ่ะ ตัวนี้ อ่ะลูก อ่ะ ตัวนี้ มานี่ก็บ่มีหยังหลายนะพี่น้อง มานี่ก็ขอลาเด้อทุกคน ฝากเป็นกำลังใจให้น้องลิงลิงกับน้องมีบุญแหน่เด้อ ป้าลุง คุณตาคุณยาย พ่อตู้แม่ตู้ ไปแล้วสำบายดี โหน บ่ได้ดังใจแล้วก็เครียด อยากได้ตัวนี้ นี่